옛날 옛적 깊은 산자락 아래에는 안개가 자주 내려앉는 조용한 마을이 있었다. 사람들은 그 산을 호랑이 산이라 불렀다. 왜냐하면 아주 오래전부터 그곳에는 말을 알아듣는 두 마리의 호랑이가 살고 있었기 때문이다. 산이 초록빛으로 짙어질 무렵이면 아이들은 산을 올려다보며 오늘은 형 호랑이가 보일까? 아니면 동생이 나올까? 하고 속삭였다. 형 호랑이는 크고 눈빛이 잔잔했고 동생은 작지만 언제나 웃는 눈을 가지고 있었다. 그 두 형제는 사람을 해친 적이 한 번도 없었다. 오히려 마을의 짐승들이 병들면 몰래 산허리까지 내려와 약초를 두고 갔다. 그래서 마을 노인들은 그들은 산의 수호자다 라며 매년 봄마다 작은 제물을 올렸다. 그해 봄도 예외가 아니었다. 진달래가 활짝 피고 시냇물 소리가 마치 웃음처럼 들리던 날이었다. 그날 밤 동생 호랑이는 이상한 꿈을 꾸었다. 하얀 옷을 입은 여인이 푸른 물 위로 떨어지며 도와줘요 하고 외쳤다. 동생은 놀라 깼다. 달빛이 동굴 안까지 스며들어 있었다. 형은 이미 깨어 있었고 고개를 들어 물었다. 무슨 꿈이냐? 그렇게 땀을 흘리느냐? 동생은 조금 망설이다가 꿈 이야기를 꺼냈다. 형은 잠시 생각에 잠기더니 낮게 말했다. 하늘의 일은 산의 일이 아니다. 꿈은 바람처럼 잊어라. 그러나 동생의 눈에는 여전히 그 여인의 모습이 남아 있었다. 형, 만약 정말로 누군가가 물에 빠졌다면 우리가 도와야 하지 않겠어? 형은 한숨을 쉬며 말했다. 너는 언제나 마음이 앞서간다. 하지만 세상에는 손을 뻗지 말아야 할 일도 있다. 그 말에도 동생은 고개를 끄덕이지 않았다. 며칠이 지나자 그는 더 이상 가만히 있을 수 없었다. 밤마다 같은 꿈이 이어지고 여인의 목소리는 점점 더 또렷하게 들렸다. 어느 날 새벽, 동생은 몰래 산을 내려가기 시작했다. 형은 그가 없는 것을 알고 조용히 동굴 앞에 앉아 있었다. 바람이 불고 멀리서 시냇물 소리가 들려왔다. 형의 마음 한켠에는 불안이 스며들었다. 새벽 안개가 마을을 덮을 때 동생 호랑이는 조심스럽게 시냇가로 내려갔다. 물가에는 삼벗꽃이 떨어져 수면 위를 떠다녔다. 그는 주위를 살피며 꿈에서 본 장소를 찾았다. 그때였다. 풀숲 너머에서 희미한 숨소리가 들렸다. 동생이 다가가자 흰옷을 입은 여인이 쓰러져 있었다. 머리카락은 젖어 있었고 어깨에는 투명한 날개가 찢긴 채 매달려 있었다. 그녀의 입술은 파랗게 떨리며 미약하게 속삭였다. 하늘의 문이 닫혔어요. 저는 돌아갈 수 없어요. 동생은 놀랐지만 겁내지 않았다. 그는 커다란 앞발로 조심스레 여인을 안아 올려 산으로 향했다. 동굴 안에 도착하자
형 호랑이가 깜짝 놀라 물었다. 이게 무슨 짓이냐? 동생은 숨을 고르며 말했다. 형, 이분은 사람도 짐승도 아니야. 아마 하늘에서 떨어진 이일 거야. 형은 눈을 가늘게 뜨고 여인을 바라보다가 천천히 입을 열었다. 산에는 산의 법이 있다. 하지만 이미 데려왔으니 돌봐야겠지. 그렇게 해서 그들은 그날부터 하늘의 여인을 돌보기 시작했다. 며칠 동안 여인은 깊은 잠에 빠져 있었다. 깨어났을 때 그녀는 호랑이들이 놓아둔 산나물과 따뜻한 물을 보고 놀란 듯 눈을 크게 떴다. 당신들은 저를 먹지 않았군요. 동생은 웃으며 말했다. 배고픈 사람을 어찌 잡아먹겠어요. 여인은 미소 지으며 자신의 사연을 들려주었다. 구름 위 궁전에서 일하던 그녀는 실수로 하늘의 물잔을 떨어뜨려 벌을 받고 인간 세상으로 추락했다고 했다. 하늘로 돌아가려면 어둠을 두려워하지 않는 마음을 찾아야 한다고 했다. 동생은 고개를 갸웃했다. 어둠을 두려워하지 않는 마음이라니 그런 게 어디 있죠? 여인은 눈을 감고 말했다. 별빛이 없는 밤에도 누군가를 위해 길을 찾는 마음이요. 그 말은 동생의 마음에 깊이 박혔다. 그날 이후 그는 여인을 돕기 위해 매일 산을 내려가 약초와 꿀을 구해왔다. 형은 그런 동생을 보며 말없이 지켜볼 뿐이었다. 그러나 마을 사람들 사이에서는 이상한 소문이 퍼지기 시작했다. 호랑이가 사람을 잡아갔대. 밤마다 산에서 여인의 노랫소리가 들린대. 마을은 점점 불안해졌다. 사람들은 무기를 들고 산 입구를 지키기 시작했다. 그때 산지기 노인이 나타나 사람들에게 말했다. 호랑이산은 오래전부터 우리를 지켜준 곳이네. 두려움이 생기면 귀도 눈도 어두워지지. 그러나 사람들은 그의 말을 믿지 않았다. 그날 밤 동생 호랑이는 여인을 지키기 위해 동굴 앞에 누워 있었다. 바람이 차가웠지만 그녀는 조용히 그의 머리 위에 손을 얹고 말했다. 이제 이곳이 내 집 같아요. 동생은 눈을 감으며 미소 지었다. 그해 여름이 깊어가자 산 아래 마을 사람들 사이에 떠도는 소문은 점점 커졌다. 호랑이굴에 여자가 있다더라. 사람을 홀려서 산에 데리고 간 게 틀림없다. 낮에는 아이들조차 산을 바라보지 않았고 밤이면 개들이 계속 지저댔다. 형 호랑이는 이 모든 일이 마음에 걸렸다. 어느 날 그는 동생에게 말했다. 사람들이 불안해한다. 그녀를 산 아래로 보내야 할 때가 왔다. 동생은 고개를 저었다. 아직은 안 돼요. 그녀는 돌아갈 힘이 없어요. 형은 더 이상 말하지 않았지만 눈빛에는 근심이 깊었다. 며칠 후 동생은 여인을 데리고 산 기슭까지 내려갔다. 그녀는 더 이상 힘들어 보이지 않았고
상처난 날개도 서서히 회복되고 있었다. 그러나 마을 근처에서 돌연 사냥꾼들이 나타났다. 그들은 덫을 놓고 기다리고 있었고 여인을 본 순간 외쳤다. 저 여인이 호랑이를 부른대. 잡아라. 동생은 그녀를 감싸며 덤벼들었다. 총성이 터졌고 그 순간 그의 옆구리에 불빛 같은 통증이 스쳤다. 피가 흘렀다. 여인은 울며 그를 끌어안았다. 왜, 왜 나를 위해 이래요? 그는 힘없이 웃었다. 그냥 네가 어둠 속에서도 빛처럼 보였으니까. 형 호랑이는 총소리를 듣고 급히 내려왔다. 그는 사람들을 향해 크게 포효했다. 울음소리는 산을 흔들었고 새들이 날아올랐다. 사냥꾼들은 두려움에 도망쳤다. 동생은 피를 흘리며 쓰러져 있었고 여인은 눈물로 그의 상처를 씻었다. 신기하게도 피가 닿은 자리마다 하얀 빛이 번져 나왔다. 그 빛이 여인의 옷을 스치자 찢겼던 날개가 서서히 이어지기 시작했다. 그녀는 눈을 크게 뜨며 속삭였다. 이 피는 어둠을 두려워하지 않는 마음이야. 하지만 그 순간 마을 사람들이 산으로 몰려왔다. 횃불이 수십 개나 들려 있었다. 호랑이를 잡아라, 여인을 구해라. 그들의 외침은 바람을 타고 울렸다. 형은 여인을 감싸며 동생을 뒤로 물렸다. 이젠 숨을 때가 아니다. 여인은 고개를 들며 말했다. 제가 말하겠어요. 이 모든 걸 바로잡을 때가 왔어요. 형은 잠시 그녀를 바라보다가 조용히 고개를 끄덕였다. 그녀의 얼굴은 달빛처럼 고요했고 산 위 공기는 숨죽인 듯 고요했다. 산길을 따라 횃불이 줄지어 오르고 있었다. 마을 사람들은 겁과 분노가 뒤섞인 얼굴로 걸음을 재촉했다. 저 안에 여인이 갇혀 있다더라. 호랑이들이 속임수를 쓴대. 불빛이 동굴 입구를 비추자 형 호랑이가 천천히 나타났다. 그의 눈빛은 차갑지 않았으나 깊었다. 사람들은 움찔하며 뒤로 물러섰다. 그때 부드러운 목소리가 어둠을 갈랐다. 그만두세요. 저를 잡으러 온 것이 아니라면 제 이야기를 들어주세요. 동굴 안에서 흰빛이 퍼지고 여인이 걸어 나왔다. 그 옷은 달빛처럼 빛났고 찢겼던 날개가 이제 완전히 피어 있었다. 사람들은 숨을 죽였다. 여인은 고요히 서서 말했다. 저는 하늘에서 내려온 죄인이에요. 하지만 이 호랑이들은 저를 해치지 않았습니다. 오히려 저를 살렸고 제 마음을 지켜주었어요. 사람들 사이에서 웅성거림이 일었다. 누군가가 조용히 물었다. 그럼 왜 여인의 노랫소리가 밤마다 산에서 들렸단 말이오? 여인은 미소 지었다. 그건 슬픔을 잊기 위한 노래였어요.
그리고 그 노래는 저 혼자 부른 게 아니었어요. 그 말에 동굴 안에서 낮고 부드러운 울음소리가 들렸다. 그것은 분노가 아닌 따뜻한 울음이었다. 그제야 사람들은 손에 쥔 횃불을 천천히 내렸다. 앞줄에 있던 산지기 노인이 나섰다. 보아하니 산의 뜻은 우리가 알 바 아니네. 이 산은 우리보다 오래 살았고 저 호랑이들도 그 일부지. 그는 깊이 허리를 굽혔다. 우리가 괜한 두려움으로 산을 더럽혔구먼. 사람들은 하나둘 고개를 숙이고 불을 껐다. 여인은 눈가에 눈물이 고이며 말했다. 이제야 제 마음이 가벼워졌어요. 그러자 하늘에서 부드러운 바람이 불어와 그녀의 머리카락을 감싸며 은은히 빛났다. 동생 호랑이는 상처투성이 몸으로 일어나 그녀 곁에 섰다. 이제 돌아갈 수 있겠죠? 여인은 고개를 끄덕였다. 하지만 내 마음 한 조각은 여기에 남을 거예요. 그녀가 손을 들어 그의 이마에 닿자 흰빛이 퍼지고 주변의 돌과 나무들이 잠시 숨을 멈춘 듯 고요해졌다. 형 호랑이는 조용히 말했다. 산은 다시 평화를 찾겠지. 여인은 그 말을 듣고 하늘을 올려다 보았다. 그리고 마지막으로 속삭였다. 당신들의 용기는 나를 살렸어요. 그 순간 그녀의 몸은 천천히 안개처럼 희미해졌다. 여인이 사라진 뒤 산은 오랫동안 잠든 듯 고요했다. 달빛은 여인이 떠난 자리 위로 부드럽게 내려앉았고 그 빛은 동생 호랑이의 상처를 감싸듯 비추었다. 형은 조용히 말했다. 이제 괜찮다, 동생아. 그녀가 남긴 빛이 산을 지켜줄 거야. 동생은 하늘을 올려다 보았다. 구름 사이로 희미한 별 하나가 반짝이고 있었다. 그 별이 깜빡일 때마다 여인의 웃음소리가 들리는 듯 했다. 며칠 후 마을 사람들은 산이 다시 조용해진 것을 느꼈다. 새들은 낮게 날고 시냇물은 다시 맑게 흘렀다. 사람들은 산 아래에 작은 돌탑을 세웠다. 이건 하늘의 여인을 위한 탑이요. 그리고 우리를 지켜준 호랑이들을 위한 것이기도 하지. 그날 밤 마을 어른들은 아이들에게 불을 밝히지 않고 들려주었다. 호랑이는 무섭지 않단다. 어둠 속에서도 길을 지킨다면 그건 용기의 마음이야. 아이들은 그 이야기를 들으며 졸음에 빠졌고 그날 이후 산에서 호랑이의 울음소리가 들리면 아무도 두려워하지 않았다. 그 소리는 마치 누군가의 자장가처럼 들렸다. 형제 호랑이는 여전히 산의 높은 곳에 머물렀다. 형은 나무 그늘 밑에서 눈을 감고 동생은 밤마다 하늘을 바라보았다. 바람이 불면 나무짚이 흔들리고 그 사이로 희미한 빛이 내렸다. 그 빛은 여인의 날개에서 떨어진 잔향이었다. 마을 사람들은 그 빛을 선호의 달빛이라 불렀다. 여름밤이면
아이들이 산을 바라보며 손을 모았다. 저 빛이 길을 비춰주길. 어른들은 미소 지으며 대답했다. 그래, 산은 우리를 지켜보고 있단다. 가을이 오고 산지기 노인은 조용히 잠들 듯 세상을 떠났다. 마을 사람들은 그를 산 입구에 묻고 붉은 진달래를 심었다. 그 꽃이 필 때마다 호랑이들이 잠시 내려와 꽃을 바라본다고 했다. 사람들은 이제 산을 두려워하지 않았다. 대신 산을 향해 인사를 했다. 오늘도 평안하시길. 밤이면 멀리서 두 마리 호랑이의 그림자가 달빛 위에 겹쳐졌다. 그리고 그 옆에서 흰 빛이 살짝 스쳐 지나갔다. 마치 누군가가 여전히 그들과 함께 있는 듯 했다. 동생 호랑이는 마지막으로 형에게 속삭였다. 형, 이제 산은 조용해졌어요. 형은 고개를 끄덕이며 대답했다. 그래, 사람들의 마음이 고요해졌으니 산도 쉰다. 두 호랑이는 나란히 앉아 하늘을 바라보았다. 달빛은 부드럽게 그들의 털을 덮고 바람은 천천히 산을 쓰다듬었다. 그날 이후로 산은 더 이상 울지 않았다. 들리는 것은 오직 풀벌레의 노래와 밤의 숨결뿐이었다. 그리고 아주 가끔 바람 속에 여인의 웃음소리가 섞여 들려왔다. 이야기는 이제 끝까지 다 왔습니다. 호랑이 형제와 하늘의 여인은 제자리를 찾아가고 산과 마을은 고요히 잠들었지요. 이제 눈을 감고 산 위 달빛이 천천히 내리는 모습을 떠올려 보세요. 바람이 나무집 사이로 스며들며 속삭입니다. 모든 두려움이 잦아들면 마음도 쉰다. 잘 자요.